యెషయా 31వ అధ్యాయము 5వ వచనం. పక్షులు ఎగురుచు తమ పిల్లలను కాపాడినట్లు సైన్యములకు అధిపతికి యెహోవా యెరూషలేమును కాపాడును. దాన్ని కాపాడుచు విడిపించుచు నుండును. దానికి హాని చేయక తప్పించుచు నుండును. కనుక ఈరోజు కాపాడడానికి, విడిపించడానికి, తప్పించడానికి శక్తిమంతుడైన దేవుని వైపు ఈ రాత్రి కాలంలో నువ్వు తిరగాలి. నీ ఆలోచన ఎలాగున్నాయో, నీ నడక, నీ పడక, నీ ఉద్దేశములు నిన్ను ఎలా నడిపిస్తున్నాయి కానీ నువ్వు పరిశీలన చేసుకున్నట్లయితే యెరూషలేమును కాపాడుతున్నటువంటి దేవుడు నిన్ను కూడా కాపాడడానికి ఆయన శక్తిమంతుడే ఉన్నాడు. ఎందుకంటే నీవే ఆయన వైపు తిరగాలి, నీవే ఆయన్ని వేడుకోవాలి, నీ హృదయ స్థితిని నువ్వు తెలుసుకోగలగాలి. నువ్వు అలా తెలుసుకోగలగాలంటే లేఖనాలను లోతుగా ధ్యానించాలి. ఎప్పుడైతే లేఖనాలను లోతుగా ఎవరైతే ధ్యానిస్తారో వారు తాము గురించి తాము తెలుసుకొని దేవుని వైపు తిరుగుతాడు. దేవుడు ఖచ్చితంగా వారిని మరలా చేర్చుకుంటారు. ఆమేన్.